Hong Kong has some of the most discerning consumers and some of the best chefs. 我哋選擇嘅呢種牛咧叫 Bos Taurus。咁呢個 Bos Taurus 其實係一種歐洲牛種嚟嘅，佢嘅肉質咧就會比熱帶嗰啲牛種咧就會特別好嘅。估唔到抽到嚟玩咯，跟住又老公又咁叻啦，丟咗嗰個粒。咁嗰度2個心啊嘛，跟住就3年保兩。有食有力好開心。屋企可以再整個好好嘅經歷嚟嘅，我極力推薦其他朋友參加啦。如果主辦單位參加。